Can you please get up? ఎందుకు లేవాలి? ఈ సీట్స్ రిజర్వ్ ఫర్ విమెన్. ఒక మంచి నాగరికుడిగా నియమాలు పాటియాలని తెలియదా? టికెట్ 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 నారాయణగూడ. యాడికెళ్ళి ఊడిపడ్డావయ్యా? ఈ 10 రూపాయలతో హైదరాబాద్ అంతా తిరిగేద్దామని 30 రూపాయలు అవుతాయి. సమజైందా? పైసల్ది. సారీ ఏం సారీనో ఏమో. సరే వెళతానమ్మా. ఓకే ఆంటీ. హే, you wanna come? ఏంది హర్ట్ అయినవా సీట్లకే లేపినందుకు? అవును, మళ్ళా గంత భారీ డైలాగ్ కొట్టినావు. నాగరికుడు, నియమాల్ ఏందో ఏందో అన్నావు. ఏమన్నా తెలుగు టీచర్వా ఏంది? ఏం బాబు, తెలుగు టీచర్సే తెలుగు మాట్లాడతారా ఏంది? ఐటీలో వర్క్ చేస్తున్నాడు కనిపిస్తున్నావు. అవును, సాఫ్ట్వేర్ ఇంజనీర్. ఎట్లా గెస్ చేసినావు? ఐటీలో ఉన్న వాళ్ళకి కొద్దిగా అసలు దునియా గురించి తక్కువ తెలుస్తుంది కదా, అందుకే. సో నువ్వేం చేస్తుంటావు? ఐఎమ్ ఎ కాపీ రైటర్. ఓ యా. You really don't know what a copywriter is, right? ఇట్ ఈస్ వెరీ ఎంబారసింగ్ నౌ. నిజంగా తెలియదు. సో వాట్ డస్ ఎ కాపీ రైటర్ డూ? Actually, I'm a mass comm grad working for a publishing house. I'm a writer. I have even authored a book, by the way. వావ్. సో ఐఎమ్ సిట్టింగ్ నెక్స్ట్ టు ఎ ఫేమస్ పర్సన్ దెన్. No, it was not a success. Sold only 100 copies. First time bus lo travel చేసాడు IT boy. ఇవాళ అదే క్యాబ్స్ అన్ని స్ట్రైక్ కదా, అందుకే. కాంట్ బిలీవ్ ఐఎమ్ సిట్టింగ్ ఇన్ ది షిటీ బస్. చిన్న టాయ్ టీవు. Wow. I thought IT guys are only good at writing software. Yeah, I'm in IT, but I have a product idea. Working over weekends. Oh. Planning to take it up full time as a startup. So I'm sitting next to a future millionaire anmata. Really not sure about money part. Everything in life can't be about money kada. That's a nice locket. Oh, ida. Yeah, someone special gave it to me. Boyfriend నాకు బాయ్ ఫ్రెండ్ ఉన్నాడా లేదా అని తెలుసుకునే తరీకానా ఇది? I'm sure you have a boyfriend. He must be like ఒక ఖాదీ డ్రెస్ వేసుకొని, ఒక జోలీ, గడ్డం, స్పెక్స్, గల్లీలా స్పీచెస్ ఇచ్చుకుంటూ ఐడియలిస్ట్ టైప్ ఉండొచ్చు కదా. అంత స్టీరియో టైపింగ్ వద్దబ్బా. సో నీ సంగతి ఏంటి? నువ్వు నార్మల్ బోరింగ్ IT బాయ్ అయితే కాదు కదా? ఇది నీ తరీకానా టు చెక్ మై రిలేషన్షిప్ స్టేటస్? నో అఫైర్స్, ఇంకా సింగిల్. నీకు గర్ల్ ఫ్రెండ్ లేదంటే నమ్మబుద్ధి అయితే లేదు. Why do you say that? You are good looking. You dress well. You speak well. And a real engineer who carries his kit in his bag. బా, ఈ ఫోన్ ఒకటి కరెక్ట్ టైంలో రింగ్ అవుతుంది. 1 minute. చెప్పు నాన్న.
ఒక 35 మినిట్స్లో ఉంటా. ఏం ఫికర్ చేయ, మంచి షర్టే వేసుకున్నా. అమ్మాయి పేరెంట్స్ కూడా ఇంప్రెస్ అవుతారు. అడ్రస్ తెలుసు, నారాయణగూడ ప్లే గ్రౌండ్ వాటర్ ట్యాంక్ పక్కన, అంతే కదా? సో పెళ్లి చూపులకు పోతున్నావా? ఎస్, యాక్చువల్లీ నాకు కూడా పెద్ద ఇంట్రెస్ట్ లేదు. ఎట్లనో అట్లా చేసి లాస్ట్ 3 పెళ్లి చూపులు స్కిప్ చేసిన. అంటే నీకు పెళ్లి చేసుకోవడం ఇష్టం లేదా? పెళ్ళి ఇష్టమే, ఈ పెళ్లి చూపులే. నాట్ ష్యూర్ ఇఫ్ ఐ కెన్ ఫైండ్ మై లైఫ్ పార్ట్నర్ బై టాకింగ్ టు హర్ ఫర్ జస్ట్ ఫ్యూ మినిట్స్. నాకు కూడా సేమ్ ప్రాబ్లం. కొద్ది నిమిషాలలో రియల్ పర్సనాలిటీ ఎలా తెలుస్తుంది? మనకు ఇష్టపడే వాళ్ళను మనమే సెలెక్ట్ చేసుకోవాలి కదా. ఎనీవే, ఎంత తీసుకుంటున్నావేంది? నో డౌరీ. ఆ ఒక్క టాపిక్లో మాత్రం మా అమ్మ నన్ను కన్విన్స్ చేసిన. గుడ్ ఫర్ ద గర్ల్. అయినా కానీ వాట్ డూ గర్ల్స్ లుక్ ఫర్ ఇన్ ఎ బాయ్? ఎప్పుడూ అర్థం కాదు. కావాల్సింది ఒక మంచి పర్సన్, అర్థం చేసుకునేవారు ఉంటే చాలు. అవును, బాయ్స్కి ఎలాంటి అమ్మాయి ఇష్టం? నీకు కూడా కుకింగ్ చేసే అమ్మాయి కావాలనా? కుకింగ్ ఈజ్ ద లీస్ట్ ప్రయారిటీ. స్విగ్గీ ఉంది కదా, అమ్మాయికి ఓపెన్ మైండ్ ఉంటే చాలు, కలిసి ఎన్నో నేర్చుకోవచ్చు, కుకింగ్ కూడా. బాయ్ చిన్న. అబ్బా, ఇప్పుడు ఒక కప్పు ఫిల్టర్ కాఫీ తాగితే ఎంత బాగుంటుంది. అవునా, నాకు కూడా ఫిల్టర్ కాఫీ అంటే చాలా ఇష్టం. కానీ ఈ మధ్య వచ్చిన కాఫీ షాప్స్ లో ఫర్నిచర్ బాగుంటుంది, కాఫీ అయితే అస్సలు టేస్ట్ బాగుండదు. నాకైతే ఆ పేర్లే అర్థం కావు. క్యాపెచినో అంట, లాటే అంట, అన్నీ సేమ్ అనిపిస్తాయి. కాఫీ తక్కువ, బురుగు ఎక్కువ. తాగితే అసలు సాటిస్ఫాక్షనే ఉండదు. అవును, మా ఆఫీస్ దగ్గర నందూస్ కాఫీ హౌస్ ఉంది. అక్కడ ఇప్పటికీ ఫిల్టర్ కాఫీ సర్వ్ చేస్తారు. సూపర్. నీకు ఇట్లాంటి సింపుల్ థింగ్స్ ఇష్టం లేదనుకున్నా. లైక్ దిస్ బస్ రైడ్, యూ హేట్ ఇట్. You know what? I'm beginning to really like this bus ride. నిజం చెప్పాలంటే I'm really glad that today is a strike. I never thought someone could decide on a life partner after a small interaction. But now I believe one could. ఓకే చలో లేవు. అబ్బా, ఎక్స్క్యూజ్ మీ, కెన్ ఐ గో? థ్యాంక్స్. సో నీ ఫోన్ నంబర్ తీసుకోవచ్చా? పెళ్లి చూపులకు పోకుండా ఇంకొక అమ్మాయి ఫోన్ నెంబర్ అడగొచ్చా? ఒక మంచి నాగరికుడిగా అడగొద్దు అంటావు. నారాయణగూడ. ఓకే, బస్ స్టాప్ వచ్చేసింది. ఏంది మే ఇక్కడ దిగుతుంది? See you soon. Let's go fast. I need to get ready. పెళ్లి చూపులు వద్దొద్దంటావు ఏంది ఇంత ఎక్సైటెడ్ ఉన్నావు ఈరోజు? నాకు పిల్లగాడు నచ్చేసిండు. ఏంది ఇప్పటి వరకు చూడనే లేదు కదా? ఇప్పుడే కలిసిండు బస్సులో. నన్ను చూడనికి మన ఇంటికి వస్తుండు. నారాయణగూడ ప్లే గ్రౌండ్ వాటర్ ట్యాంక్ పక్కన. పిల్లగాడు చాలా బాగుండు.
ఏందే ఈరోజు ఇంత బాగా తయారైనావు? అవును, ఫిల్టర్ కాఫీ ఏందే ఇప్పుడు? అక్కడ రెగ్యులర్ కాఫీ ఉందిగా. అబ్బాయికి రెగ్యులర్ కాఫీ ఇష్టం లేదంట. అవుచ్. ఏంది? ఏంలే, అబ్బాయి ఫ్యామిలీ వెయిట్ చేస్తుండ్రు. ఈ గుంట చూడు పిల్లగానికి షాక్. సంబంధం నచ్చలేదన్నమాట. ఎన్ని రోజులు దాసుంటావు? ఇక చాలు. ఎంత పిచ్చిదాన్ని నేను. ఎంత కాన్ఫిడెంట్ ఉండే అతనే అని. పేరు అడగలేదు, ఫోన్ నెంబర్ ఇవ్వలేదు, ఆయన గురించి ఏం తెలియదు. వేరే అమ్మాయితోటి ఎంగేజ్ కూడా అయిపోయి ఉండొచ్చు. హాయ్, ఏంటి నువ్విక్కడ? నాకు ఫిల్టర్ కాఫీ అంటే ఇష్టం కదా. సో ఆ రోజు అమ్మాయి పేరెంట్స్ ఇంప్రెస్ అయి ఉంటారు. ఫేస్బుక్ స్టేటస్ చేంజ్ అయిందా? ఓ అదా, ఆ రోజు కూడా పోలే. నాన్నకు ఫోన్ చేసి ఆల్రెడీ ఒక పిల్ల నచ్చిందని చెప్పిన. అర్జున్ సార్, ఎప్పట్లాగా ఇంకో కాఫీయా? ఎస్. ఏంది? హౌ కమ్? ఆ రోజు బస్సులో నందూస్ కాఫీ నీకు ఇష్టమని అప్పటి నుంచి వెయిటింగ్. ఇప్పుడు వచ్చినావు. యునో, కాఫీ తాగే అనుభూతి ఇంత మధురంగా ఉంటుందని ఎప్పుడూ అనుకోలే. ఐ మీన్, కాఫీ నెవర్ టేస్టెడ్ సో గుడ్ టిల్ నౌ. హే, బై ద వే, ఐ గాట్ అన్ ఐడియా ఫర్ మై న్యూ బుక్. వావ్. టైటిల్ నీకు నచ్చుతుంది. ఆ కాఫీ ఇష్టం లేదు. ఇట్స్ ఎ రొమాంటిక్ లవ్ స్టోరీ. సో డస్ ఇట్ హావ్ ఎ హ్యాపీ ఎండింగ్? Now it does. ఒక ఇంపార్టెంట్ విషయం అడగడం మర్చిపోయినా. అవును, నీ పేరేంటి? మనమిలా కలిసామే ఎలా గతములో ఊహించలేదేలా. రాతలే మారేనేలా కాలమే కవ్వించేయలా. ఏదో తెలియని భావం మరపించేసే భావం నీకై. మౌనం భాషైపోని మనమిద్దరం ఒకటైపోని మనమే